హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హరితేజ కిచెన్. నేను మీ హరితేజ. మన కిచెన్లో ఈరోజు స్పైసీ చికెన్ మసాలా కుర్మా ఎలా తయారు చేయాలో చూపించబోతున్నాను. ఈ రెసిపీ చేసుకోవడం చాలా ఈజీ, ఇంకా టేస్ట్ కూడా చాలా బాగుంటుంది. చికెన్ను మనం డిఫరెంట్ టేస్ట్లలో ట్రై చేస్తూ ఉంటాం కదా, ఒక్కసారి ఇలా ట్రై చేసి చూడండి. మా ఊరి వైపు ఫంక్షన్లలో చికెన్ ఇలానే వండుకుంటారు. స్పైసీనెస్ని ఇష్టపడేవారు ఒక్కసారైనా ఇలా ట్రై చేసి చూడండి. చాలా అంటే చాలా బాగుంటుంది. ఒక్కసారి తిన్నారంటే మళ్ళీ ఇలానే వండుతారు. ఓకే ఫ్రెండ్స్, ఈ స్పైసీ రెసిపీ ఎలా తయారు చేయాలో చూసే ముందు ప్లీజ్ ఫ్రెండ్స్ మన ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. ఓకే ఫ్రెండ్స్, ఈ స్పైసీ చికెన్ మసాలా కుర్మా ఎలా తయారు చేయాలో చూసిద్దాం. ఇక్కడ నేను ఈ చికెన్ మసాలా కుర్మా చేయడం కోసం నేను 1/2 కిలో వరకు చికెన్ తీసుకున్నాను. ఈ చికెన్ను చిన్న పీసెస్గా కట్ చేసుకొని బాగా కడిగి పక్కన పెట్టుకోవాలి. చికెన్ను ఒక అరగంట సేపు నానబెట్టుకోవాల్సి ఉంటుంది. దానికోసం చికెన్లో ఒక 1/2 టీ స్పూన్ పసుపు, రుచికి సరిపడేంత ఉప్పు, ఒక హాఫ్ లెమన్, 1 టీ స్పూన్ తెల్లుల్లి అల్లం పేస్ట్, అలాగే కాస్త నూనె, 1 టేబుల్ స్పూన్ వరకు నూనె వేసుకుని బాగా కలుపుకోవాలి. ఇవన్నీ కూడా ముక్కలకు బాగా పట్టేటట్లు ఈవెన్గా కలుపుకోవాలి. ఇలా ఇవన్నీ కూడా ఈవెన్గా కలుపుకొని కొంతసేపు నానబెట్టుకొని వండుకుంటే చికెన్ తినేటప్పుడు చాలా సాఫ్ట్గా అనిపిస్తుంది. ఇలా ఈ చికెన్ను అరగంట నుంచి 1 గంట వరకు పక్కన పెట్టుకొని నానబెట్టుకోవాలి. చికెన్ నానేలోపు చికెన్కు కావాల్సిన మసాలాను మనం ప్రిపేర్ చేసుకుందాం. దానికోసం గ్యాస్ పైన ప్యాన్ పెట్టుకొని 1 కప్పు కొబ్బరి పొడిని తీసుకొని మీడియం ఫ్లేమ్లో వేయించుకోండి. కొబ్బరి పొడి తొందరగా మాడిపోతుంది, అందువల్ల మంటను అడ్జస్ట్ చేసుకుంటూ వేయించుకోండి. పొడి ప్లేస్లో మీరు ఎండు కొబ్బరి ముక్కలను కూడా తీసుకోవచ్చు. కొబ్బరి పొడిని చూసారు కదా, బాగా ఫ్రై అయ్యాక దాన్ని మిక్సీ జార్లోకి తీసుకోండి. ఇప్పుడు గ్యాస్ పైన మళ్ళీ ప్యాన్ పెట్టుకొని మిగిలిన మసాలా దినుసులను కూడా వేయించుకోండి. కోసం ప్యాన్లో ఒక 2 యాలకులు, చిన్న దాల్చిన ముక్క, 2 లవంగాలు, 1 బిర్యానీ పువ్వును కూడా వేసుకోండి. చికెన్కి మెయిన్ మసాలా ఇంగ్రీడియంట్ అయిన మిరియాలను యాడ్ చేసుకోండి. మిరియాలను యాడ్ చేయడం వలన చికెన్కు ఉన్న నీచు వాసన పోతుంది, అలాగే మనకి స్పైసీనెస్ని కూడా ఇస్తుంది. అలాగే ఎండుమిర్చిని కూడా యాడ్ చేసుకోండి. ఎండుమిర్చిని మనం వేసుకున్న మిరియాలను బట్టి యాడ్ చేసుకోండి, ఎందుకంటే 2 కూడా స్పైసీ ఐటమ్సే. ఒక 1/2 టీ స్పూన్ సోంపును కూడా యాడ్ చేసుకోండి. వీటన్నింటినీ బాగా ఫ్రై చేయండి. సోంపుని యాడ్ చేయడం వలన చికెన్కు మంచి ఫ్లేవర్ అందుతుంది. మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న కొబ్బరి పొడిని ఈ ఇంగ్రీడియంట్స్ అన్నింటినీ కలిపి మిక్సింగ్ జార్లో వేసుకొని మిక్సీ పట్టుకోవాలి. ఇంతలో మళ్ళీ గ్యాస్ పైన ప్యాన్ పెట్టుకొని అందులో 2 స్పూన్ల వరకు ఆయిల్ వేసుకోండి. ఆయిల్ వేడయ్యాక అందులో 1 చిన్న టీ స్పూన్ జీలకర్ర వేసి ఫ్రై చేయండి. ఇలా జీలకర్ర ఫ్రై అయ్యాక ఒక 2 ఆనియన్స్ని తీసుకుని చిన్న ముక్కలుగా కట్ చేసుకుని ఈ ఆయిల్లో వేసుకొని బాగా ఫ్రై చేయండి. అలాగే 2 చిన్న పచ్చిమిరపకాయలను కూడా వేయండి. ఇలా ఆనియన్స్ బాగా ఫ్రై అయ్యాక అందులోకి కాజు 1 అరకప్పు వరకు తీసుకోండి. మీరు కాజుని పౌడర్లా కూడా చేసి తీసుకోవచ్చు. అలా తీసుకుంటే గ్రేవీ క్వాంటిటీ ఎక్కువగా వస్తుంది. మీకు గ్రేవీ ఎక్కువగా కావాలంటే పౌడర్లా తీసుకోండి, లేదు అంటే ఇలా డైరెక్ట్గానే వేసుకోండి. ఇలా అన్నీ ఫ్రై అయ్యాక మనం ముందుగా నానబెట్టి ఉంచుకున్న చికెన్ను ఇందులోకి యాడ్ చేసుకోండి. ముక్కలు మాడిపోకుండా గరిటెతో కలుపుతూ కొంతసేపు ఫ్రై చేయండి. ఇలా చికెన్ ఫ్రై అయ్యాక అందులో 1 కప్పు వరకు టమాటా ముక్కలను యాడ్ చేసుకొని మూత పెట్టుకొని మగ్గనివ్వాలి. మూత తీసుకొని స్పైసీనెస్ ఎక్కువగా కావాలనుకునే వాళ్ళు కాస్త కారాన్ని యాడ్ చేసుకోండి.
ఒక అర టీ స్పూన్ గరం మసాలా, రుచికి సరిపోయేంత సాల్ట్ వేయండి. ఇక్కడ సాల్ట్ చూసుకొని వేసుకోండి. మనం మొదట్లో చికెన్ నానబెట్టేటప్పుడు సాల్ట్ యాడ్ చేసాం కదా. ఇవన్నీ కూడా చికెన్కి పట్టేటట్లు ఒకసారి బాగా కలపండి. ఇప్పుడు మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న మసాలా పౌడర్ను ఈ చికెన్లోనికి యాడ్ చేసుకోండి. ఈ మసాలా పౌడర్ ఫ్లేవరు చికెన్కి చాలా అంటే చాలా బాగుంటుంది. ఖచ్చితంగా ఒక్కసారి ఇలా ట్రై చేయండి. మసాలా పౌడర్ బాగా కలుపుకొని 2 నిమిషాలు మూత పెట్టండి. 2 నిమిషాల తర్వాత మూత తీసి చూస్తే చికెన్ చక్కగా ఫ్రై అయిపోయింది కదా. ఇప్పుడు మనం ఇందులోకి వాటర్ని యాడ్ చేసుకోవాలి. మనకి కావాల్సిన కన్సిస్టెన్సీని బట్టి వాటర్ని యాడ్ చేసుకోవాలి. నేనైతే 2 గ్లాసుల వరకు వాటర్ని యాడ్ చేసుకున్నాను. మీకు కావాల్సిన గ్రేవీనెస్ బట్టి వాటర్ని యాడ్ చేసుకోవాలి. మీకు గ్రేవీనెస్ ఎక్కువగా కావాలంటే ఒక చిన్న టీ గ్లాస్తో 2 గ్లాసుల వాటర్ పోసుకోండి, లేదంటే 1 గ్లాస్ సరిపోతుంది. మరొక 2 నిమిషాలు మూత పెట్టుకొని ఉడికించుకోండి. రెండు నిమిషాల తర్వాత మూత తీసి చూస్తే మన చికెన్ మసాలా కుర్మా రెడీ. ఈ చికెన్ మసాలా కుర్మా రైస్లోనికైనా, చపాతీలోనికైనా, పూరీలోనికైనా సూపర్గా అంటే సూపర్గా ఉంటుందండి. ఒక్కసారి ఖచ్చితంగా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, రెసిపీ ఈజ్ రెడీ. ఓకే ఫ్రెండ్స్, ఇలాంటి మరిన్ని టేస్టీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.